రేపు మనకి పోకో నుంచెల్లి ఒక మొబైల్ ఫోన్ అయితే లాంచింగ్ అయితుంది. అదే మనకి పోకో M2. సో, ఇప్పటివరకు వచ్చిన వాటి లీక్స్ అండ్ స్పెసిఫికేషన్స్ బట్టి చూస్తుంటే సేమ్ యాజ్ ఇట్ ఈజ్ ఇవే స్పెసిఫికేషన్‌తోని రేపు పోకో M2 అయితే లాంచ్ అయితే అవబోతుంది. సో, ఈరోజు ఈ వీడియోలో మనము వాటికి సంబంధించిన ఫుల్ డీటెయిల్స్ అండ్ ఫుల్ స్పెసిఫికేషన్స్ అయితే ఈ వీడియోలో అయితే చూద్దాము. సో, వీడియోని అయితే ఎండ్ దాకా చూడండి. సో, దానివల్ల మీకైతే టోటల్ క్లారిటీ అయితే వస్తుంది. ఆ మొబైల్ ఫోన్ ఎలా ఉండబోతుంది అండ్ దాని ప్రైసింగ్ ఏ రేంజ్‌లో ఉండబోతుందని. సో వీడియోని అయితే ఎందాక చూడండి. సో వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. సో ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నట్టయితే నా పేరు దీక్షిత్ కుమార్. నేను ఇలాంటి టెక్నాలజీ సంబంధించిన వీడియోస్ అయితే చేస్తూ ఉంటాను. సో మీకు ఏమైనా డౌట్స్ ఉంటే కింద సబ్స్క్రైబ్ అని క్లిక్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో దానివల్ల నేను చేసే లేటెస్ట్ వీడియోస్కి మీ నోటిఫికేషన్ అయితే వస్తుంటుంది. సో ఫ్రెండ్స్, లెట్స్ గెట్ స్టార్టెడ్. సో పోకో M2 లేకపోతే పోకో M2 Pro, రెండు మొబైల్ ఫోన్స్ అయితే లాంచింగ్ అయితే ఉంటుంది, లేదా ఒక ఫోన్ అయితే ఉంటుంది. సో మనకి అఫీషియల్ కన్ఫర్మేషన్ మాత్రం ఒకటే ఫోన్ అని చెప్తున్నారు. సో పోకో M2 అని. సో పోకో M2 గురించి మాట్లాడుకున్నట్టయితే ఫస్ట్ మనం డిజైన్ అండ్ బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుందాం. డిజైన్ అండ్ బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకున్నట్టయితే వాళ్ళ సబ్ బ్రాండ్ నుంచి రెడ్మీ నోట్ 9 Pro అండ్ రెడ్మీ నోట్ 9 Pro Max, ఈ రెండు మొబైల్ ఫోన్స్ ఏ డిజైన్తో అయితే వచ్చో సేమ్ డిజైన్తో అయితే రాబోతున్నాయి. మీకు బ్యాక్ సైడ్ కెమెరా కట్అవుట్ కానీ అండ్ ఫ్రంట్ సైడ్ ఉండే కానీ సేమ్ యాక్సెస్ ఉంటుంది. సో బిల్డ్ క్వాలిటీ వచ్చేసి మనకి గ్లాస్తో అయితే ప్రొడక్ట్ చేస్తారు. ఇది కూడా మనకి గొరిల్లా గ్లాస్ వర్షన్ 5తో అయితే ప్రొడక్ట్ చేశారు. ఫ్రంట్ అండ్ బ్యాక్ వచ్చేసి మనకి గొరిల్లా గ్లాస్ 5తో అయితే ప్రొడక్ట్ చేస్తారు. సో ఇది మనకి డిజైన్ అండ్ బిల్డ్ క్వాలిటీ గురించి చూసుకున్నట్టయితే, నెక్స్ట్ మనం డిస్ప్లే గురించి చూసుకున్నట్టయితే డిస్ప్లే వచ్చేసి మనకి 6.5 ఇంచెస్ లేదా 6.67 ఇంచెస్ వరకు అయితే ఉండబోతుంది. అండ్ ఇది ఫుల్ హెచ్డి IPS LCD డిస్ప్లే ఉంటుంది. సో మనకి ఇలా AMOLED స్క్రీన్ అయితే రాదు. అండ్ మనకి టాప్లో సెంటర్ నాచ్ అయితే ఉంటుంది. సెంటర్లో అంటే సెంటర్ పంచోల్ అయితే ఉంటుంది. మనకి ఎలా అయితే రెడ్మీ నోట్ 9 Pro Maxలో ఎలా అయితే ఉందో సేమ్ ఆ టైపే ఈ మొబైల్ ఫోన్ అయితే ఉండబోతుంది, ఫ్రంట్ నుంచి అండ్ బ్యాక్ నుంచి కూడా. అండ్ ఇది మనకి AMOLED స్క్రీన్ కాదు కాబట్టి మనకి ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ స్కానర్ అయితే మనం ఎక్స్పెక్ట్ చేయలేం. మనం సైడ్కి ఫింగర్ ప్రింట్ స్కానర్ అయితే ఉంటుంది. సో ఇది మనకి డిస్ప్లే గురించి చూసుకున్నట్టయితే, నెక్స్ట్ ప్రాసెసర్ గురించి చూసుకున్నట్టయితే ఇందులో ప్రాసెసర్ వచ్చేసి మనకి స్నాప్డ్రాగన్ 720G ప్రాసెసర్ అయితే వాడారు. సో ఇది కూడా మనకి ఏదైతే రెడ్మీ నోట్ 9 Pro Maxలో యూజ్ చేస్తారో అదే ప్రాసెసర్ని మనకి ఈ మొబైల్ ఫోన్లో అయితే ఉంచడం అయితే జరిగింది. సో ఇది ఒక మంచి గేమింగ్ ప్రాసెసర్ అని కూడా చెప్పుకోవచ్చు. ఇది 8 nm బిల్డ్ అయిన ప్రాసెసర్. టోటల్ 8 కోర్స్ అయితే ఉంటాయి. అండ్ మాక్సిమం క్లాకింగ్ స్పీడ్ వచ్చేసి 2.3 GHz అయితే ఉంటుంది. సో ఇది గేమింగ్కి అండ్ డైలీ వైజ్కి అయితే చాలా బెటర్ పర్ఫార్మెన్స్ అయితే చేస్తుంది. సో మనం దీంట్లో పోకో M2 అనేది బెటర్ అని చెప్పుకోవచ్చు గేమింగ్ అండ్ పర్ఫార్మెన్స్లో. అండ్ దీంట్లో యూజ్ చేసిన GPU వచ్చేసి Adreno 618 GPU అయితే యూజ్ చేస్తారు. సో మనకి గేమింగ్ కూడా బెస్ట్ ఉంటుంది. మనకి పబ్జీ కానీ కాల్ ఆఫ్ డ్యూటీ కానీ ల్యాగ్స్ లేకుండా ఫ్రీగా అయితే ప్లే అవుతాయి. నెక్స్ట్ దీంట్లో యూజ్ చేసిన కెమెరాస్ గురించి చూసుకున్నట్టయితే బ్యాక్ సైడ్ 4 కెమెరాస్ అయితే యూజ్ చేస్తారు. సో మెయిన్ కెమెరా వచ్చేసి రూమర్స్ ప్రకారం 48 MP కెమెరా అయితే అనుకున్నారు. సో లేకపోతే 64 MP అయితే కెమెరా ఉంటుంది. సో ఈ రెండిట్లో మనకి ఏదో ఒక కెమెరా అయితే కన్ఫర్మ్ అయితే ఉంటుంది, 48 MP లేదా 64 MP. సో ఎంత మెగాపిక్సెల్ అని ఇంపార్టెంట్ కాదు, అందులో ఉండే సాఫ్ట్వేర్ కానీ సో అల్గారిథం కానీ క్యాప్చర్ చేసినప్పుడు దానిలో జరిగే ప్రాసెసింగ్ బట్టి మనకి కెమెరా అంటే నా ఫోటో క్వాలిటీ అనేది తెలుస్తుంది. ఎంత మెగాపిక్సెల్ అనేది మ్యాటర్ అయితే కాదు. సో ఎనీవేస్ నెక్స్ట్ 3 కెమెరాస్ గురించి చూసుకున్నట్టయితే 8 MP వైడ్ యాంగిల్ కెమెరా ఉంటుంది, 2 MP డెప్త్ సెన్సర్ ఉంటుంది అండ్ 2 MP మ్యాక్రో షాట్ అయితే ఉంటుంది. ఇక ఫ్రంట్ వచ్చేసి మనకి 20 MP లేదా 32 MP కెమెరా అయితే ఉంటుంది. సో ఫ్రంట్ మనకి సెల్ఫీ తీసుకోవడానికి 20 లేదా 32 MP కెమెరా అయితే ఉంటుంది. సో ఇది మనకి కెమెరా స్పెసిఫికేషన్స్. నెక్స్ట్ బ్యాటరీ గురించి చూస్తున్నట్టయితే బ్యాటరీకి అఫీషియల్ కన్ఫర్మేషన్ అయితే ఏమీ లేదు. బట్ వీళ్ళు టీజ్ చేసిన ప్రకారం చూస్తుంటే దీంట్లో మనకి 33 watts ఫాస్ట్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. అలానే దీంట్లో వచ్చే బ్యాటరీ వచ్చేసి 4300 mAh బ్యాటరీతో అయితే వస్తుంది. సో మనకి 33 watts అంటే హాఫ్ అన్ అవర్లో మనకి 50% ఛార్జ్ అవుతుంది. 1 hour 10 minutesలో ఫుల్ ఛార్జ్ అయితే అయిపోతుంది. సో ఇది కూడా మనకి ఒక బెస్ట్ అని చెప్పుకోవచ్చు. ఇక రిమైనింగ్ స్పెసిఫికేషన్ చూస్తున్నట్టయితే ఇందులో Type-C పోర్ట్ వస్తుంది, మనకి 3.5 హెడ్ఫోన్ జాక్ అయితే వస్తుంది. సో ఇలా ట్రిపుల్ స్లాట్ వస్తుందో అఫీషియల్ కన్ఫర్మేషన్ అయితే లేదు. అండ్ Android 10 అయితే వస్తుంది, MIUI 11 వస్తుంది అండ్ MIUI 12కి అప్గ్రేడ్ కూడా అవుతుంది. అండ్ ఇది మనకి పోకో లాంచర్తో అయితే వస్తుంది. సో రెడ్మీ MIUI కాకుండా MIUIలో పోకో లాంచర్ ఇన్బిల్ట్గా అయితే ఇస్తారు. అండ్ Bluetooth 5కి సపోర్ట్ చేస్తుంది అండ్ ఫింగర్ ప్రింట్ స్కానర్ అయితే సైడ్కి ఉంటుంది. ఓవరాల్గా ఇవి దీనికి సంబంధించిన ఫుల్ స్పెసిఫికేషన్స్ అండ్ లీక్డ్ స్పెసిఫికేషన్స్. అండ్ దీని ప్రైసింగ్ గురించి చూసుకున్నట్టయితే బేస్ వేరియంట్ మనకి 6GB ప్లస్ 128GB తీసుకొస్తారని రూమర్స్ అయితే వస్తున్నాయి. ఒకవేళ 6GB 128GB కనుక తీసుకొస్తే దీని ప్రైసింగ్ వచ్చేసి 15,000 నుంచి 16,000 మధ్యలో అయితే ఉంటుంది. ఒకవేళ మనకి 4GB ప్లస్ 64GB బేస్ వేరియంట్గా అయితే తీసుకొస్తే మనకి 13,000 నుంచి 14,000 మధ్యలో అయితే ఉంటుంది.
అండ్ ఒకవేళ హయ్యర్ వేరియంట్ 8 GB ప్లస్ 250 GB లేదా 8 GB ప్లస్ 128 GB కనుక ఇంకొక వేరియంట్ తీసుకొస్తే దాని ప్రైస్ వచ్చేసి మనకి 16,000 to 18,000 మధ్యలో అయితే పెట్టే ఛాన్స్ అయితే ఉంటుంది. సో ఓవరాల్గా ఇది మనకి పోకో M2 ఉంచాలి. సో ఆల్రెడీ లాంచ్ అయిన మొబైల్ ఫోనే రెడ్మీ నోట్ 9 ప్రో మ్యాక్స్ సేమ్ స్పెసిఫికేషన్తో అయితే తీసుకొస్తున్నారు. మేజర్గా అయితే అంత ఏం డిఫరెంట్ అయితే కొడతలేదు. ఒకవేళ ఏమైనా డిఫరెన్స్ కనుక ఉందనుకోండి, రేపు 12కి అయితే లాంచ్ అయిపోతుంది. ఒకవేళ రేపు లాంచ్ ఈవెంట్లో వాళ్ళు కనుక ఏదైనా సర్ప్రైజ్గా ఏదైనా చేంజెస్ తీసుకొని వస్తే మాత్రం రేపు ఒక వీడియో అయితే చేస్తాను దీని గురించి, ఇంకొక క్లియర్ వీడియో. సో రేపటి కనుక వీడియో చూడాలనుకుంటే సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ మెంబర్స్ షేర్ చేయండి. సో దిస్ ఇస్ దీక్షిత్ కుమార్ సైనింగ్ అప్. జై హింద్.